무농약 생들깨를 씻고 이물질을 거르기 위해 생들깨에 물을 넣고 체에 거릅니다. 여러 번 이 작업을 하다 보면 스테인리스 볼 아래쪽에는 흙이나 작은 돌이 남습니다. 보통 직거래를 하면 흙이나 돌이 더 많습니다만 이번에는 거의 아무것도 없네요. 이렇게 씻어 체에 거른 들깨를 물기를 빼줍니다. 그리고 나서 바람이 잘 통하는 곳에 이틀 정도 말립니다. 완전히 마르면 유리병에 넣고 보관하면 됩니다. 인터넷이나 한살림에서 구입할 수 있는 100% 제주 메밀면을 삶습니다. 가스레인지는 설명대로 하면 되지만 전기레인지는 에너지를 아끼기 위해 처음부터 넣고 삶습니다. 끓으면 불을 끄고 안에 심이 느껴지지 않을 때까지 그냥 둡니다. 이렇게 하면 4~5분간 동안 전기 에너지를 아낄 수 있습니다. 국수를 찬물에 잘 씻어주고 마지막에는 정수물에 헹구어 줍니다. 보통 생들깨만으로 들깨 소스를 만들지만 오늘은 검은깨도 넣습니다. 검은깨도 동일한 방법으로 씻어 말리면 됩니다. 소금을 약간 넣고 집에서 말린 토종 생강가루를 넣습니다. 집에서 직접 말려서 가루로 만들면 맛과 향이 더 진합니다. 고추와 생강을 넣으면 느끼한 맛을 잡아줍니다. 태국 고추는 위에 자극을 주지 않아 더 좋지만 없어서 풋고추를 넣었습니다. 블렌더에 잘 갈릴 정도의 물을 넣고 곱게 갈면 됩니다. 물기를 뺀 메밀국수에 여러 가지 잎채소를 넣습니다. 생채소와 같이 국수를 먹으면 소화도 잘 되고 여러 가지 효소와 미네랄, 비타민 등 영양도 더 풍부하게 섭취할 수 있습니다. 이번에는 어린잎 채소와 깻잎을 넣었습니다. 생김도 넣으면 더 감칠맛이 나서 훨씬 더 맛있습니다. 약간의 국간장을 넣어도 됩니다. 그리고 블렌더에 간 생들깨 소스를 충분히 비벼질 만큼 넣습니다. 모양이 좀 안 예쁜데요? 먹어보겠습니다. 여기에 김이 들어가면 더 맛있습니다. 평소에는 들깨 소스를 그냥 샐러드 소스로 먹어요. 근데 가끔씩 이렇게 메밀국수가 먹고 싶다든지 아이들과 같이 먹을 때는 이렇게 메밀국수랑 같이 먹습니다. 저는 이제 여기에다가 쑥주나물도 생으로 넣어서 먹는데 아이들은 쑥주나물을 생으로 별로 안 먹기 때문에 오늘은 안 넣습니다. 이렇게 깻잎이 들어가면 더 맛있어요. 그리고 어린잎 채소를 오늘 넣었는데 평소에는 그냥 잎채소 집에 있는 거 아무거나 넣고 먹기도 해요. 짜잔. 원래 들깨만 넣어서 먹었거든요. 근데 저희 둘째가 검은깨를 좋아해요. 그래서 검은깨를 조금 넣어봤는데 너무 맛있다고 해서 오늘은 검은깨 거의 반, 들깨 반 넣었어요. 정말 더 맛있는 것 같아요. 취향에 따라서 뭐 검은깨만 해서 드셔도 되고 들깨만 해서 드셔도 되고 같이 섞으셔도 됩니다. 예전에 평창에 갔을 때 평창이 메밀국수로 유명하잖아요. 거기서 메밀이 많이 자라니까. 그래서 유명하다는 집을 거의 많이 다 가봤어요. 그런데 물론 비건인 채소를 쓰는 집을 갔었는데 입에 하나도 안 맞더라고요. 달거나 아니면 기름을 좀 넣어서 기름지거나 해서 입에 안 맞고 이 메밀국수도 평창에서 판다고 해도 100% 메밀국수는 잘 없어요. 가끔 있긴 한데 근데 이렇게 한살림에서 파는 100% 우리나라 제주 메밀로 만든 메밀국수가 있어요. 이거를 먹는 게 외식하는 것보다 훨씬 싸고 훨씬 건강하고 훨씬 더 맛있습니다. 저는 집에서 만든 게 제일 맛있어요. 맛있다는 집을 다
가도 맛있었던 적이 거의 없어요. 정말. 이렇게 한번 드셔보세요. 들깨 미역국, 들깨로 만든 들깨 떡국 할 때 들깨 가루를 많이 쓰시는데, 들깨 가루는 물론 거피 된 것도 있고 안 된 것도 있지만 가루로 만드는 순간 산화가 돼요. 그래서 그 신선함이 떨어지고 산화가 된다는 것은 몸에도 좋지 않잖아요. 그래서 바로 갈아서 바로 먹는 게 가장 좋고 맛도 있습니다. 드셔보세요. 완전히 맛이 달라요. 이 신선함은 따라올 수가 없어요. 이게 집에서 만들어 먹으면 되게 진하고 맛있어요. 진하고 그 고소함이 급이 다릅니다. 정말 드셔보세요. 어떤 맛있는 식당을 가도 이 생생한 들깨 맛을 낼 수가 없어요. 왜냐하면 거기는 웬만하면 거의 다 들깨 가루를 쓰기 때문이에요. 한번 드셔보세요. 정말 신선한 지방을 신선하게 먹을 수 있습니다. 그래서 저는 기름을 먹지 않아도 지방이 모자라지 않습니다. 그리고 오메가3 따로 드시는데 오메가3 따로 드실 필요가 없습니다. 채식한다고 하면 보통 오메가3 때문에 생선을 먹어야 되지 않을까 하시는 분이 있는데, 생선에는 물론 오메가3가 있지만 오메가3 이외에 바다가 많이 오염되었기 때문에 수은, 납 등 증금속들이 너무 많이 들어 있습니다. 득보다는 실이 훨씬 많기 때문에 우리 몸에 건강을 찾기 위해서 생선을 먹다가는 건강을 잃을 수도 있습니다. 그래서 저는 이렇게 우리나라에서 오메가3가 풍부한 생들깨를 주로 많이 먹습니다. 나라마다 그 지역마다 치아씨나 아마씨 등 오메가3가 많이 든 씨앗들이 있어요. 그거를 드시면 됩니다. 자기 지역에 맞게. 집에서 만든 음식이 가장 맛있습니다. 비가 오면 저 새들은 입을 벌려 물을 먹을까? 두 팔 벌려 샤워를 할까? 오는 비 사이로 쇼쇼쇼 빠져나갈까?